వినిత మా ఇంటి వంటలకి స్వాగతం. ఈరోజు నేను గోధుమ పిండితో హల్వా చేసి చూపిస్తాను. దీనికి కావాల్సిన పదార్థాలు ముందుగా ఈ కప్పుతో ఈ గ్లాస్తో నేను 1 కప్పు గోధుమ పిండి తీసుకున్నాను. జీడిపప్పు, నెయ్యి, షుగర్. ఇప్పుడు ముందుగా మనం కడాయి పెట్టుకున్నాను. నేను ముందుగా ఇప్పుడు ఈ పిండిని కొంచెం లైట్గా ఫ్రై చేసుకోవాలండి. మనం లైట్గా ఫ్రై చేస్తాం కదా, అలా ఫ్రై చేసుకోవాలి దీన్ని. చాలా ఈజీగా చేసుకోవచ్చండి. పిల్లలు కూడా ఎంతో ఇష్టంగా తింటారు. అందరం మన పెద్దవాళ్ళు కూడా లైక్ చేస్తాం కదా. చాలా బాగుంటుంది, చాలా ఈజీగానే అయిపోతుంది. చూడండి, ఫ్రై అయిపోయింది. ఇప్పుడు నేను ఒక బౌల్లో తీసుకుంటున్నాను. చూడండి, ఇంకో కడాయి పెట్టినాను. షుగర్ 1 గ్లాస్ తీసుకున్నానండి. ఇది క్యారమెల్ చేస్తున్నాను. దీంట్లో మనకి కొంచెం కలర్ వస్తుంది కదా, హల్వా చేస్తాం కలర్ వస్తుంది కదా మనకి, ఆ కలర్ వచ్చేదానికి నేను ఇందులోనే ఇలా చేస్తున్నాను. దీంట్లో వాటర్ యాడ్ చేయక్కర్లేదండి, ఇదే వస్తుంది. వేసుకున్నాం కదా. ఇప్పుడు గోధుమ పిండి తీసుకున్నాం కదా, ఇప్పుడు దీంట్లో వాటర్ వేసుకోవాలి. నేను ఇదే గ్లాస్తో వాటర్ 5 గ్లాసులు తీసుకుంటున్నానండి. చూడండి, 1 2 3 చూడండి, కొంచెం నెయ్యి యాడ్ చేస్తున్నాను ఇందులో క్యారమెల్ రావడానికి. చూసారా ఎలా అవుతుందో? ఇలా రావాలండి. మనం వాటర్ కూడా యాడ్ చేయకూడదు. ఇప్పుడు నేను 5 గ్లాసులు వాటర్ వేసుకున్నాను కదా గోధుమ పిండిలో, ఇలా వాటర్గా కలుపుకోవాలండి. మనం దీన్ని ఇలా కలుపుకొని ఇది క్యారమెల్ కూడా మనం రెడీ చేసుకోవాలి. మనం ఫుడ్ కలర్ అది వాడకుండా ఉండడం మంచిది కాదు కాబట్టి దీన్ని ఇలాగే మనం క్యారమెల్ చేసుకుంటే ఫుడ్ కలర్ వస్తుంది. ఇది చూసారా ఇక్కడ ఎలా వస్తుందో? ఇలా రావాలండి మనకి. ఇలా కరిగిపోవాలి, మనం క్యారమెల్ అవుతుంది థిక్గా. చూడండి, ఈ విధంగా క్యారమెల్ రావాలండి. అయిపోయింది, స్టవ్ ఆఫ్ చేసేసుకుంటున్నాను. చూడండి, ఈ విధంగా క్యారమెల్ రావాలి. క్యారమెల్ చేసేసుకున్నాం కదా మన షుగర్తో. కడాయి పెట్టుకున్నాను. ఇప్పుడు జీడిపప్పు ఉంది కదా, జీడిపప్పు ఫ్రై చేసుకోవాలి. లైట్గా గోల్డెన్ కలర్ వచ్చే వరకు వేపుకోవాలి. చూడండి, ఫ్రై అయిపోయింది కదా. ఇప్పుడు నేను బౌల్లో తీసేసుకుంటున్నాను. చూడండి, మనం ముందుగా పాలు రెడీ చేసుకున్నాం కదా గోధుమ పిండి, ఒక 5 గ్లాసులు వాటర్ వేసుకుని మనం ఇలా కలుపుని పెట్టుకోవాలి. దీంట్లో చూడండి, చిటికెడు సాల్ట్ వేస్తున్నానండి. లైట్గా వేస్తున్నాను సాల్ట్. ఇప్పుడు మనం నెయ్యి పెట్టుకున్నాం కదా, దాంట్లో ఈ పాలు వేసేసుకోవాలి. ఇందులో ఇలా కలుపుకుని వేసుకోవాలండి. దాన్ని మనం ఇలా కలుపుతూనే ఉండాలి. ఈ వాటర్లా ఉన్నది థిక్నెస్ అవుతుంది. ఇది మనం ఉండలు పట్టకుండా ఇలా కలుపుతూనే ఉండాలండి. మనం చూసారా ఇలా థిక్నెస్గా అయింది? చూసారా, ఇందాక మనం వాటర్లో వేసింది ఇప్పుడు ఎలా అయిందో ఇలా రావాలండి. ఇప్పుడు మనం 5 గ్లాసులకి వాటర్ వేసిన 1 గ్లాసు గోధుమ పిండికి 5 గ్లాసులు వాటర్ వేసాం కదా. ఇప్పుడు ఈ గ్లాస్తో 2 గ్లాసులు షుగర్ యాడ్ చేస్తున్నాం. మొత్తం 3 గ్లాసులు పడుతుంది. 1 గ్లాస్ వచ్చి క్యారమెల్ చేసాం కదా, 3 గ్లాసులు పడుతుంది. మన 2 గ్లాసులు వేసాను షుగర్. ఇప్పుడు మనం దీన్ని ఇలా కలుపుకుంటూ ఉండాలి.
చూసారా ఇలా దగ్గరగా రావాలండి. షుగర్ వేసాం కాబట్టి కొంచెం లిక్విడ్గా అయింది, మళ్ళీ దగ్గరగా అయిపోతుంది. ఇది కూడా మనం ఎక్కడ ఉండలు పట్టకుండా చూసుకోవాలండి. నేను ముందుగా క్యారమిల్ చేసి పెట్టుకున్నాను కదా, క్యారమిల్ కూడా ఇందులో వేస్తున్నానండి. ఇది వచ్చి మన ఫుడ్ కలర్ మంచిది కాదు కాబట్టి నేను ఇలా క్యారమిల్గా చేసుకుని వేసుకుంటున్నాను. చూసారండి, మనం వేసాం కదా కలర్, షుగర్ మనం వేసాం కాబట్టి కలర్ వచ్చింది. చూసారా ఇలా రావాలి. మన న్యాచురల్గానే హల్వా ఎలా ఉంటుందో అలాగే వచ్చింది చూడండి. ఇప్పుడు ముందుగా మనం జీడిపప్పు వేయించి పెట్టుకున్నాం కదా, జీడిపప్పు వేసుకుంటున్నాను ఇందులో. చూడండి కొంచెం నెయ్యి వేసుకుంటున్నాను. చూసారా ఇంత దగ్గరగా అయిపోయింది. మనం ఇలా చూడండి, ఇలా తీస్తే మనకి ఎక్కడ అంటుకోలేదు కడాయి. చూడండి ఇలా దగ్గరగా రావాలి. చూడండి మీకు ఎక్కడ కడాయికి అంటుకోలేదు. చూడండి ఇలా తీస్తే కూడా కడాయికి ఎక్కడ అంటుకోలేదు, చాలా ఈజీగా వచ్చేసింది. ఇది మనం వేడివేడిగా తినచ్చు, చల్లారిపోయిన తర్వాత తినచ్చు, చాలా బాగుంటుంది. మీరు ఇందులో ఇలాచీ పౌడర్ యాడ్ చేసుకుంటే యాడ్ చేసుకోవచ్చండి, లేదంటే నార్మల్గా స్కిప్ చేసేయండి. నేను దీంట్లో కొంచెం ఇలాచీ పౌడర్ యాడ్ చేస్తున్నానండి. మీకు నచ్చితే యాడ్ చేసుకోండి, నచ్చకపోతే స్కిప్ చేసేయండి. దీన్ని ఆల్మోస్ట్ అయిపోయింది. ఇప్పుడు నేను సర్వింగ్ బౌల్లో తీసుకుంటున్నాను. చూడండి ఇదిగోండి బౌల్లో తీసుకున్నాను. సర్వింగ్ బౌల్లోకి ఇలా థిక్నెస్గా రావాలి. చూడండి ఇప్పుడు సర్వింగ్ బౌల్ తీసినాను. ఇలా థిక్నెస్గా రావాలండి హల్వా, ఇంకా ఈ విధంగా రావాలి. చూసారా ఈ విధంగా రావాలి కదా హల్వా చేసుకుంటే. కొంచెం దగ్గరికి అయ్యే వరకు కలుపుతూ ఉండాలండి. ఇది చూడండి ఈ విధంగా రావాలండి హల్వా. ఇది మనం వేడిగా తినచ్చు, చల్లారిన తర్వాత తినచ్చు, చాలా బాగుంటుంది. గోధుమతో ఒకసారి ఇంట్లో అందరూ ట్రై చేయండి. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.